샬롬! 원터치 기도회의 서효원 목사입니다. 이 시간 악한 영과 마그들의 공격과 회방, 유혹, 시험과 공격에서 벗어나 성경의 말씀처럼 오직 예수 그리스도의 이름과 그분의 말씀으로 전신갑주를 입어 담대하게 꾸짖고 대적하여 승리를 선포하고 모든 죄악과 질병과 가난과 저주에서 벗어나는 은혜가 있길 함께 기도하겠습니다. 특별히 예수님은 광야에서 사단을 대적할 때 자신의 말이 아닌 온전한 말씀으로 마귀의 시험을 이기고 승리하셨습니다. 오늘 예수님께서 시편의 말씀으로 악한 영을 대적하셨던 것처럼 이 시간도 시편의 말씀을 통해서 승리를 선포하고 사단의 시험에서 이긴 예수님에게 곧 천사들이 수종들었던 것처럼 함께 들으며 기도하는 모든 분들에게도 어둠이 물러가고 천사들이 수종되는 놀라운 회복이 있길 축복하며 기도하겠습니다. 여호와여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호와여 주는 나의 방패시요 나의 영광시요 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호와께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호와께서 나를 붙드시미로다 천만이니 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호와여 일어나소서 나의 하나님이요 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호와께 있사오니 주의 복을 주의 백성에게 내리소서 여호와 내 하나님이요 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호와 내 하나님이요 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닭없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호와여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호와께서 만민에게 심판을 행하시오니 여호와 외여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이여 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미여 그의 활을 이미 당기여 예배하셨도다 죽일 도구를 또한 예배하시미여 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파아만듬이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 하미로다 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암하 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호와의 말씀은 순결함이여 흙도가니에 일곱 번 달려난 은갓도다 여호와여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호와여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숭비시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시오 주밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 귀엽이 실로 아름답도다 나를 훅리하신 여호와를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르지셨더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르주님이 그의 귀에 들려도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숱이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두욱 캄캄하도다 구릅을 타고 나타나시며 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타났도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돋화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하리니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르지지나 구원할 자가 없었고 여호와께서 부르지져도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름부 받은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시르다 온효한자를 정의로 지도하시며 온효한자에게 그의 도를 가르치시르다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시르다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시르다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시르다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여, 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지 일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끄리시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 산채로 삼켰을 것이며 그때 물이 우리를 휩쓸며 신혜가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 시피지 아니하게 하신 여호와를 찬송할 지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어났도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 밖 가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셨도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리 이기 전에 미루는 것이 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 승비지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같힘이다 주께서 내 내장을 지으시며 나이 못해서 나를 만드셨나이다 내가 주께 감사하오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여졌으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이요 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 만소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이요 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호와여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이요 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호와께서로이다 여호와께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시려다 여호와는 너를 지키시는 이시라 여호와께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호와께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호와께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호와여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 권고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호와께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리려다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호와께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 송에 근심이 마를 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한 자를 정죄하며 피를 흘리려하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호와 우리 하나님이 그들을 끊으시리로다 여호와여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호와여 주는 나의 방패시여 나의 영광시여 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호와께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호와께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호와여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호와께 있사오니 주의 복을 주의 백성에게 내리소서 여호와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호와 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닭없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호와여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호와께서 만민에게 심판을 행하시오니 여호와 외여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예배하셨도다 죽일 도구를 또한 예배하시며 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듦이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 종수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하며 아처만은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주권할 자 누구리요 함이로다 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호와의 말씀은 순결함이요 흑도가니에 일곱 번 달려난 은갓도다 여호와여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호와여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시여 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 구역은 아름다운 곳에 있으며 나의 귀엽이 실로 아름답도다 나를 훅리하신 여호와를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얹고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 얼마가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르지셨더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르주님이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숯이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시며 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주심이여 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으미여 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑감을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돋화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하리니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르짖으나 구원할 자가 없었고 여호와께서 부르짖어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름부 받은 자에게 인자를 베푸시며 영원토록 다일까 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시로다 온효한 자를 정의로 지도하시며 온효한 자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시로다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시려다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지 일 그것을 구하리니 곧 내가 내 평생의 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리로다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 마를 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무죄한 자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끌이시니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 상체로 삼켰을 것이며 그때 물이 우리를 휩쓸며 신혜가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 밖 가는 자들이 내 등을 가라 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셨도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수홀에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 승비지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나의 모태에서 나를 만드셨나이다 내가 주께 감사하오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 아기를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날지요다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시리요다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시리요다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호하여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호하여 악인이 언제까지 악인이 언제까지 개가를 부르리이까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호하여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호하가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호하께서는 사람의 생각이 허무함을 아시느니라 여호하여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호하께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호하께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호하여 나의 발이 미끄러진다 말할 때에 주의 인자하심이 나를 붙으셨사오며 내 송에 근심이 마를 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한 자를 정죄하며 피를 흘리려 하나 여호하는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호하 우리 하나님이 그들을 끊으시리로다 여호하여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호하여 주는 나의 방패시여 나의 영광시여 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호하께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호하께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호하여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호하께 있사오니 주의 복을 주의 백성에게 내리소서 여호하 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호하 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호하여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호하께서 만민에게 심판을 행하시오니 여호하여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예배하셨도다 죽일 도구를 또한 예배하시며 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듦이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호하께 그의 의의를 따라 감사하며 지존하신 여호하의 이름을 찬양하리로다 여호하여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하며 아처만은 입술과 두 마음으로 말하는도다 여호하께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 하미로다 여호하의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호하의 말씀은 순결함이요 흙도가니에 일곱 번 달려난 은갓도다 여호하여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호하여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호하 내 하나님이요 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호하를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호하께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호하는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 구역은 아름다운 곳에 있으며 나의 기업이 실로 아름답도다 나를 훅리하신 여호하를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모심이요 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것임이다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호하여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시요 나의 요새시요 나를 건지시는이시요 나의 하나님이시요 내가 그의 피할 나의 바위이시요 나의 방패이시요 나의 구원의 뿌리시요 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르짖었더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르짖음이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숱이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두욱 캄캄하도다 구름을 타고 나타나시며 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물 밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으미요 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 귀례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 도는 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손에 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르지지나 구원할 자가 없었고 여호와께서 부르지어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하며 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름부음 받은 자에게 인자를 베푸시며 영원토록 다일까 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 죽게 의지하였사오니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시로다 온효한자를 정의로 지도하시며 온효한자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시로다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시로다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 권고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리로다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무죄한 자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끊이시니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다면 그때 그들의 노여움이 우리에게 명렬하여 우리를 상체로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭했으나 나를 이기지 못하였도다 박가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셔도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리 이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 승비지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나의 모태에서 나를 만드셨나이다 내가 주께 감사하오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되어 나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시리요다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시리요다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호하여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호하여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호하여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호하가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리야 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호하께서는 사람의 생각이 허무함을 아시느니라 여호하여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호하께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호하께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호하여 나의 발이 미끄러진다 말할 때에 주의 인자하심이 나를 붙으셨사오며 내 송에 근심이 마를 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한자를 정죄하며 피를 흘리려하나 여호하는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호하 우리 하나님이 그들을 끊으시리로다 여호하여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많으니이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호하여 주는 나의 방패시여 여호하여 일어나서서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호하께 있사오니 주의 복을 주의 백성에게 내리소서 여호하여 내 하나님이여 여호하여 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호하여 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닭없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호하여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호하께서 만민에게 심판을 행하시오니 여호하여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이요 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미요 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시미요 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듭이요 재가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하며 아처만은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암하 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호와의 말씀은 순결함이요 흙도가니에 일곱 번 달려난 은갓도다 여호와여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는도다 여호와여 어느 때까지나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 귀엽이 실로 아름답도다 나를 훅리하신 여호와를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불리의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 얼마가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르지셨더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르주님이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숯이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시며 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중에 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑감을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르지지나 구원할 자가 없었고 여호와께서 부르지져도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소문을 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름 부은 받은 자에게 인자를 베푸시며 영원토록 다일까 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시르다 온효한 자를 정의로 지도하시미여 온효한 자에게 그의 도를 가르치시르다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시르다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시르다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시르다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 주께 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지 일 그것을 구하리니 곧 내가 내 평생의 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무죄한 자를 정죄하며 피를 흘리려하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끓이시니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 산채로 삼켰을 것이며 그때 물이 우리를 휩쓸며 신혜가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 밖 가는 자들이 내 등을 가라 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셔도다 무릇 치온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나이 못해서 나를 만드셨나이다 내가 주께 감사하오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되어 나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다 이스라엘을 지키신 이는 졸지도 아니하시고 주무시지도 아니하시려다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호하여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호하여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호하여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호하가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호하께서는 사람의 생각이 허무함을 아시느니라 여호하여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구동이를 팔 때까지 평안을 주시리이다 여호하께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리려다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호하께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호하여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 송에 근심이 마를 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한 자를 정죄하며 피를 흘리려 하나 여호하는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호하여 우리 하나님이 그들을 끊으시리로다 여호하여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호하여 주는 나의 방패시여 나의 영광시여 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호하께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호하께서 나를 붙드시미로다 천만이니 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호하여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호하께 있사오니 주의 복을 주의 백성에게 내리소서 여호하 내 하나님이여 내가 주께 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호하 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호하여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호하께서 만민에게 심판을 행하시오니 여호하여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듭이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호하께 그의 의의를 따라 감사하며 지존하신 여호하의 이름을 찬양하리로다 여호하여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다 여호하께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 하미로다 여호하의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암하 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호하의 말씀은 순결함이여 흙도가니에 일곱 번 달려난 은갓도다 여호하여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는 도다 여호하여 어느 때까지 나이까 나를 영혼이 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호하 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호하를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호하께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호하는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 귀엽이 실로 아름답도다 나를 훅리하신 여호하를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 얼마가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르지셨더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르주님이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숱이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시며 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물 밑이 드러나고 세상의 터가 나타났도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돋화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손에 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르지지나 구원할 자가 없었고 여호와께서 부르지어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름 부음 받은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시르다 온효한 자를 정의로 지도하시미여 온효한 자에게 그의 도를 가르치시르다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시르다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시르다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시르다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지 일 그것을 구하리니 곧 내가 내 평생의 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 권고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 치려올까 귀를 지으시니가 듣지 아니하시리라 눈을 만드시니가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리로다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끓이시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 상체로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 밖 가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셔도다 무릇 치온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리 이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나의 못에서 나를 만드셨나이다 내가 주께 감사오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되어 나이다 하나님이요 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이요 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이요 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시리요다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시리요다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호하여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호하여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호하여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호하가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리야 눈을 만드신 이가 보지 아니하시리야 묻 백성을 짓벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 짓벌하지 아니하시리야 여호하께서는 사람의 생각이 허무함을 아시느니라 여호하여 주로부터 짓벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호하께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호하께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호하여 나의 발이 미끄러진다 말할 때에 주의 인자하심이 나를 붙으셨사오며 내 송에 근심이 마를 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한자를 정죄하며 피를 흘리려하나 여호하는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호하 우리 하나님이 그들을 끊으시리로다 여호하여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많으니이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호하여 주는 나의 방패시여 여호하여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호하께 있사오니 주의 복을 주의 백성에게 내리소서 여호하 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호하 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닭없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호하여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호하께서 만민에게 심판을 행하시오니 여호하 외여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듦이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호하께 그의 의의를 따라 감사하며 지존하신 여호하의 이름을 찬양하리로다 여호하여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다 여호하께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여호하의 말씀에 가련한 자들의 눌림과 궁피판자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호하의 말씀은 순결함이여 흑도가니에 일곱 번 달려난 은갓도다 여호하여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호하여 어느 때까지 나이까 나를 영혼이 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나이 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호하 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하였사오니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호하를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호하께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호하는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 귀엽이 실로 아름답도다 나를 훅리하신 여호하를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호하여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르지졌더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르주님이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숯이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시며 바람날개를 타고 높이 솟아오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중에 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸준함과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타났도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑감을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르짖으나 구원할 자가 없었고 여호와께서 부르짖어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름부 받은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시로다 온효한자를 정의로 지도하시미여 온효한자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시로다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시려다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으미여 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생의 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무죄한 자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끓이시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 상체로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할 지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭했으나 나를 이기지 못하였도다 박가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셔도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나의 못에서 나를 만드셨나이다 내가 주께 감사오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되어 나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시리요다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시리요다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호하여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호하여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호하여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호하가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리야 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호하께서는 사람의 생각이 허무함을 아시느니라 여호하여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호하께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호하께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호하여 나의 발이 미끄러진다 말할 때에 주의 인자하심이 나를 붙으셨사오며 내 송에 근심이 마를 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한자를 정죄하며 피를 흘리려하나 여호하는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호하 우리 하나님이 그들을 끊으시리로다 여호하여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많으니이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호하여 주는 나의 방패시여 여호하여 일어나서서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호와께 있사오니 주의 복을 주의 백성에게 내리소서 여호하 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호하 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닭없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호하여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호하께서 만민에게 심판을 행하시오니 여호하여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듬이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호하께 그의 의의를 따라 감사하며 지존하신 여호하의 이름을 찬양하리로다 여호하여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하며 아처만은 입술과 두 마음으로 말하는도다 여호하께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 하미로다 여호하의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암하 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호하의 말씀은 순결하며 흙도가니에 일곱 번 달려난 은갓도다 여호하여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는 도다 여호하여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호하 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하였사오니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호하를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 기업이 실로 아름답도다 나를 훅리하신 여호와를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불리의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르지셨더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르지님이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숯이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시며 바람날개를 타고 높이 솟아 오르셔도다 그가 흙암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흙암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물 밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑감을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르지지나 구원할 자가 없었고 여호와께서 부르지져도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름 부은 받은 자에게 인자를 베푸시며 영원토록 다일까 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시르다 온효한자를 정의로 지도하시미여 온효한자에게 그의 도를 가르치시르다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시르다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시르다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시르다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끄리시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨더라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 산채로 삼켰을 것이며 그때 물이 우리를 휩쓸며 신혜가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 밖 가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셔도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 아시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수홀의 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나이 못해서 나를 만드셨나이다 내가 주께 감사함은 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시려다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호하여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호하여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호하여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호하가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리야 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호하께서는 사람의 생각이 허무함을 아시느니라 여호하여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호하께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호하께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호하여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에 근심이 마를 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한 자를 정죄하며 피를 흘리려 하나 여호하는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말며하마 그들을 끊으시리니 여호하여 우리 하나님이 그들을 끊으시리로다 여호하여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많으니이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호하여 주는 나의 방패시여 나의 영광시여 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호하께 부르지지니 그의 성산에서 응답하시는도다 내가 누워 자고 깨었으니 여호하께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호하여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호하께 있사오니 주의 복을 주의 백성에게 내리소서 여호하 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호하 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닭없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호하여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호하께서 만민에게 심판을 행하시오니 여호하 외여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 이또다 하나님은 의로우신 재판장이심이여 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미여 그의 활을 이미 당기여 예비하셨도다 죽일 도구를 또한 예비하시미여 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듭이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호하께 그의 의의를 따라 감사하며 지존하신 여호하의 이름을 찬양하리로다 여호하여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다 여호하께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 하미로다 여호하의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호하여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호하여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호하 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호하를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호하께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호하는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 귀엽이 실로 아름답도다 나를 훅리하신 여호하를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것임이다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 얼마가 내게 이르렀도다 내가 환란 중에서 여호와께 하라며 나의 하나님께 부르지셨더니 그가 그의 성전에서 내 소리를 들으시미요 그의 앞에서 나의 부르지님이 그의 귀에 들렀도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숱이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시미여 바람날개를 타고 높이 솟아오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시미요 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시미여 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물 밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시미여 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으미여 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손에 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하리니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르짖으나 구원할 자가 없었고 여호와께서 부르짖어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름부 맞은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시려다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시려다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 주께 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지 일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 권고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리로다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무죄한 자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끓이시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다면 그때 그들의 도움이 우리에게 명렬하여 우리를 상체로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 박가는 자들이 내 등을 가라 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셔도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리 이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 아시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나의 모태에서 나를 만드셨나이다 내가 주께 감사오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시리요다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시리요다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호하여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호하여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호하여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호하가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호하께서는 사람의 생각이 허무함을 아시느니라 여호하여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구동이를 팔 때까지 평안을 주시리이다 여호하께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호하께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호하여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 송에 근심이 마를 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한 자를 정죄하며 피를 흘리려 하나 여호하는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호하 우리 하나님이 그들을 끊으시리로다 여호하여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호하여 주는 나의 방패시여 나의 영광시여 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호하께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호하께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호하여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호하께 있사오니 주의 복을 주의 백성에게 내리소서 여호하 내 하나님이여 내가 주께 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호하 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호하여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호하께서 만민에게 심판을 행하시오니 여호하여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호하께 그의 의의를 따라 감사하며 지존하신 여호하의 이름을 찬양하리로다 여호하여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다 여호하께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 하미로다 여호하의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호하의 말씀은 순결하미여 흑도가니에 일곱 번 달려난 은갓도다 여호하여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호하여 어느 때까지 나이까 나를 영혼이 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나이 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호하 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호하를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호하는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 귀엽이 실로 아름답도다 나를 훅리하신 여호하를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호하여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르지셨더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르주님이 그의 귀에 들려도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숯이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시며 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타났도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이르다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손에 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르지지나 구원할 자가 없었고 여우와께서 부르지여도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여우와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여우와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여우와께서 그 왕들에게 큰 구원을 주시며 기름 부은 받은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여우와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닭없이 속이는 자들은 수치를 당하리이다 여우와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여우와여 주의 궁유라심과 인자심이 영혼부터 있사오니 주여 이것들을 기억하여 주옵소서 여우와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여우와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시르다 온효한자를 정의로 지도하시며 온효한자에게 그의 도를 가르치시르다 여우와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시르다 여우와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여우와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시르다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여우와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시르다 내 눈이 항상 여우와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 주께 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여우와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리요 여우와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여우와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생의 여우와의 집에 살면서 여우와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여우와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여우와를 찬송하리로다 여우와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여우와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여우와는 나를 영접하시리이다 여우와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여우와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여우와를 기다릴지어다 강하고 담대하며 여우와를 기다릴지어다 여우와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여우와여 악인이 언제까지니 악인이 언제까지 개가를 부리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여우와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여우와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여우와께서는 사람의 생각이 허무함을 아시느니라 여우와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여우와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여우와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여우와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려 하나 여우와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끌이시니니 여우와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여우와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여우와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 산채로 삼켰을 것이며 그때 물이 우리를 휩쓸며 신혜가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여우와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여우와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 밖 가는 자들이 내 등을 가라 그 고랑을 길게 지었도다 여우와께서는 의로사 악인들의 줄을 끊으셨도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 불과 같을지어다 그것은 진리이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여우와의 복이 너희에게 있을지어다 하거나 우리가 여우와의 이름으로 너희에게 축복한다 하지 아니하리라 여우와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여우와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수홀에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바다 끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나의 모태에서 나를 만드셨나이다 내가 주께 감사오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호와께서로이다 여호와께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시리오다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시리오다 여호와는 너를 지키시는 이시라 여호와께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호와께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호와께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호와여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 권고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호와께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악한 자들을 취며 누가 나를 위하여 일어나서 악행하는 자들을 취까 여호와께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자하심이 나를 붙으셨사오며 내 송에 근심이 마를 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치료하며 무지한 자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호와 우리 하나님이 그들을 끊으시리로다 여호와여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호와여 주는 나의 방패시여 나의 영광시여 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호와께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호와께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호와여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호와께 있사오니 주의 복을 주의 백성에게 내리소서 여호와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호와 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호와여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호와께서 만민에게 심판을 행하시오니 여호와 외여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예배하셨도다 죽일 도구를 또한 예배하시며 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파아만듬이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와요 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하며 아처만은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 하미로다 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호와의 말씀은 순결함이요 흙도가니에 일곱 번 달려난 은갓도다 여호와요 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호와요 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두려껀데 내가 사망의 잠을 잘까 하오며 두려껀데 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 기업이 실로 아름답도다 나를 훅리하신 여호와를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호와를 항상 내 앞에 모심이요 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것임이다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시요 나의 요새시요 나를 건지시는이시요 나의 하나님이시요 내가 그의 피할 나의 바위이시요 나의 방패이시요 나의 구원의 뿌리시요 나의 산성이시로다 내가 찬송 받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르짖었더니 그가 그의 성전에서 내 소리를 들으시미요 그의 앞에서 나의 부르짖음이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숯이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시미요 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시미요 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시미요 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시미요 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으미요 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으미로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르지지나 구원할 자가 없었고 여호와께서 부르지져도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소문을 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이름으로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름 부은 받은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시르다 온효한 자를 정의로 지도하시미여 온효한 자에게 그의 도를 가르치시르다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시르다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시르다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시르다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 주께 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들, 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지 일 그것을 구하리니 곧 내가 내 평생의 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 부리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끓이시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨더라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 산채로 삼켰을 것이며 그때 물이 우리를 휩쓸며 신혜가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 밖 가는 자들이 내 등을 가라 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셨도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수홀에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바다 끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나의 모태에서 나를 만드셨나이다 내가 주께 감사오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 아기를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호와께서로이다 여호와께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시리요다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시리요다 여호와는 너를 지키시는 이시라 여호와께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호와께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호와께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호와여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호와께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호와께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 송에 근심이 마를 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한 자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호와 우리 하나님이 그들을 끊으시리로다 여호와여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많으니이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호와여 주는 나의 방패시여 나의 영광시여 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호와께 부르지지니 그의 성산에서 응답하시는도다 내가 누워 자고 깨었으니 여호와께서 나를 붙드시미로다 천만이니 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호와여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호와께 있사오니 주의 복을 주의 백성에게 내리소서 여호와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호와 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호와여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호와께서 만민에게 심판을 행하시오니 여호와 외여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이여 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미여 그의 활을 이미 당기여 예배하셨도다 죽일 도구를 또한 예배하시미여 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듭이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처많은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호와의 말씀은 순결함이여 흑도가니에 일곱 번 달려난 은갓도다 여호와여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호와여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하였사오니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 기업이 실로 아름답도다 나를 훅리하신 여호와를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호와를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것임이다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리이시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르짖었더니 그가 그의 성전에서 내 소리를 들으시미요 그의 앞에서 나의 부르짖음이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숱이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시미요 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시미요 곧 물의 흑암과 공중에 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시미요 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시미요 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으미요 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 도는 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르지지나 구원할 자가 없었고 여호와께서 부르지여도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름 부은 받은 자에게 인자를 베푸시며 영원토록 다일까 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시로다 온효한자를 정의로 지도하시며 온효한자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시로다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시로다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸오니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생의 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으시니가 듣지 아니하시리라 눈을 만드시니가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리라 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리라 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 마를 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끓이시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다면 그때 그들의 노여움이 우리에게 명렬하여 우리를 산채로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 박가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셔도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리 이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 승비지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나의 못에서 나를 만드셨나이다 내가 주께 감사오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여졌으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서 로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시려다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호하여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호하여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호하여 그들이 주의 백성을 짓밟으며 주의 소유를 권고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호하가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호하께서는 사람의 생각이 허무함을 아시느니라 여호하여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구동이를 팔 때까지 평안을 주시리이다 여호하께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리려다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호하께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호하여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 송에 근심이 마를 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한 자를 정죄하며 피를 흘리려 하나 여호하는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호하여 우리 하나님이 그들을 끊으시리로다 여호하여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호하여 주는 나의 방패시여 나의 영광시여 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호하께 부르지지니 그의 성산에서 응답하시는도다 내가 누워 자고 깨었으니 여호하께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호하여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호하께 있사오니 주의 복을 주의 백성에게 내리소서 여호하 내 하나님이여 내가 주께 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호하 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호하여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호하께서 만민에게 심판을 행하시오니 여호하여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호하께 그의 의의를 따라 감사하며 지존하신 여호하의 이름을 찬양하리로다 여호하여 도우소서 여호하여 주권할 자 누구리요 함이로다 여호하의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호하여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는도다 여호하여 어느 때까지나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호하 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호하를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호하께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호하는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 귀엽이 실로 아름답도다 나를 훅리하신 여호하를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 얼마가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르지셨더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르주님이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숯이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두캄캄하도다 구름을 타고 나타나시며 바람날개를 타고 높이 솟아오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물 밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이르다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돋화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손에 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하리니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르지지나 구원할 자가 없었고 여호와께서 부르지져도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소문을 들은 즉시로 내게 청종하며 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름부 맞은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치지 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시르다 온효한 자를 정의로 지도하시미여 온효한 자에게 그의 도를 가르치시르다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시르다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시르다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시르다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 죄를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들, 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으시니가 듣지 아니하시리라 눈을 만드시니가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리로다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무죄한 자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끓이시니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다면 그때 그들의 도움이 우리에게 명렬하여 우리를 상체로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 박가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셨도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리 이기 전에 미루는 것이 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 승비지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 갇힘이다 주께서 내 내장을 지으시며 나의 모태에서 나를 만드셨나이다 내가 주께 감사하오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보이셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이여 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모레보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이여 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서 로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시려다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호하여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호하여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호하여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호하가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리야 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호하께서는 사람의 생각이 허무함을 아시느니라 여호하여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호하께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호하께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호하여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 송에 근심이 마를 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한자를 정죄하며 피를 흘리려 하나 여호하는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호하여 우리 하나님이 그들을 끊으시리로다 여호하여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호하여 주는 나의 방패시여 나의 영광시여 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호하께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호하께서 나를 붙드시미로다 천만인이 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호하여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호하께 있사오니 주의 복을 주의 백성에게 내리소서 여호하 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호하 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호하여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호하께서 만민에게 심판을 행하시오니 여호하여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예배하셨도다 죽일 도구를 또한 예배하시며 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듭이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호하께 그의 의의를 따라 감사하며 지존하신 여호하의 이름을 찬양하리로다 여호하여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처많은 입술과 두 마음으로 말하는도다 여호하께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 하미로다 여호하의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암하 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호하의 말씀은 순결함이여 흙도가니에 일곱번 달려난 은갓도다 여호하여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호하여 어느 때까지 나이까 나를 영혼이 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호하 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호하를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호하께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호하는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 구역은 아름다운 곳에 있으며 나의 기업이 실로 아름답도다 나를 훅리하신 여호하를 손축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것임이다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호하여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얹고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 얼마가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르짖었더니 그가 그의 성전에서 내 소리를 들으시미요 그의 앞에서 나의 부르짖음이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숯이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시미요 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시미요 곧 물의 흑암과 공중에 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시미요 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물 밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시미요 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으미요 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑감을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돋화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르지지나 구원할 자가 없었고 여호와께서 부르지어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하며 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름 부은 받은 자에게 인자를 베푸시며 영원토록 다일까 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시로다 온효한자를 정의로 지도하시며 온효한자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시로다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시로다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸오니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 주께 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리로다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끊이시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다면 그때 그들의 노여움이 우리에게 명렬하여 우리를 산채로 삼켰을 것이며 그때 물이 우리를 휩쓸며 신혜가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할 지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어났도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 밖 가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셨도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수홀에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바다 끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 승비지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 갇힘이다 주께서 내 내장을 지으시며 나의 모태에서 나를 만드셨나이다 내가 주께 감사함은 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보이셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이요 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이요 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이요 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서 로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시려다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호하여 복수하시는 하나님이요 복수하시는 하나님이요 빛을 비추어 주옵소서 세계를 심판하시는 주요 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호하여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호하여 그들이 주의 백성을 짓밟으며 주의 소유를 권고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호하가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리야 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호하께서는 사람의 생각이 허무함을 아시느니라 여호하여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호하께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호하께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호하여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 송에 근심이 마를 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치료하며 무지한 자를 정죄하며 피를 흘리려 하나 여호하는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호하여 우리 하나님이 그들을 끊으시리로다 여호하여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호하여 주는 나의 방패시여 나의 영광시여 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호하께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호하께서 나를 붙드시미로다 천만이니 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호하여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호하께 있사오니 주의 복을 주의 백성에게 내리소서 여호하 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호하 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호하여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호하께서 만민에게 심판을 행하시오니 여호하여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호하께 그의 의의를 따라 감사하며 지존하신 여호하의 이름을 찬양하리로다 여호하여 도우소서 주권할 자 누구리요 하미로다 여호하의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암하 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호하여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호하여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호하 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호하를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호하께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호하는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 구역은 아름다운 곳에 있으며 나의 기업이 실로 아름답도다 나를 훅리하신 여호하를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시미요 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시미요 주의 거룩한 자를 멸망시키지 않으실 것임이다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호하여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시요 나의 요새시요 나를 건지시는이시요 나의 하나님이시요 내가 그의 피할 나의 바위이시요 나의 방패이시요 나의 구원의 뿌리시요 나의 산성이시로다 내가 찬송 받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르짖었더니 그가 그의 성전에서 내 소리를 들으시미요 그의 앞에서 나의 부르짖음이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숱이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시미요 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시미요 곧 물의 흑암과 공중에 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시미요 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물 밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시미요 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으미요 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르지지나 구원할 자가 없었고 여호와께서 부르지져도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 큰 구원을 주시며 기름부음 받은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 인자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시르다 온효한 자를 정의로 지도하시미여 온효한 자에게 그의 도를 가르치시르다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시르다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시르다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시르다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지 일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 권고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리로다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끊이시니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 산채로 삼켰을 것이며 그때 물이 우리를 휩쓸며 신혜가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 밖 가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셨도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수홀에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바다 끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 갇힘이다 주께서 내 내장을 지으시며 나이 못해서 나를 만드셨나이다 내가 주께 감사하오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보이셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되었나이다 하나님이요 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이요 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이요 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서 로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시려다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호하여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호하여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호하여 그들이 주의 백성을 짓밟으며 주의 소유를 권고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호하가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호하께서는 사람의 생각이 허무함을 아시느니라 여호하여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호하께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호하께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호하여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 송에 근심이 많을 때에 주의 위하니 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한 자를 정죄하며 피를 흘리려하나 여호하는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호하 우리 하나님이 그들을 끊으시리로다 여호하여 나의 대적이 어찌 그리 많은지요 일어나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호하여 주는 나의 방패시여 나의 영광시여 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호하께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호하께서 나를 붙드시미로다 천만이니 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호하여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호하께 있사오니 주의 복을 주의 백성에게 내리소서 여호하 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호하 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호하여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호하께서 만민에게 심판을 행하시오니 여호하여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 이또다 하나님은 의로우신 재판장이심이여 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미여 그의 활을 이미 당기여 예비하셨도다 죽일 도구를 또한 예비하시미여 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파아만듬이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하미여 지존하신 여호와의 이름을 찬양하리로다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호와의 말씀은 순결함이여 흙도가니에 일곱 번 달려난 은갓도다 여호와여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호와여 어느 때까지 나이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호와 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호와께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호와는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 귀엽이 실로 아름답도다 나를 훅리하신 여호와를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것임이다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 얼모가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르짖었더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르짖음이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숱이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두욱 캄캄하도다 구름을 타고 나타나시며 바람날개를 타고 높이 솟아 오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중에 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물 밑이 드러나고 세상의 터가 나타나도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 외에 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손에 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리이다 내가 그들을 쳐서 능이 일어나지 못하게 하리니 그들이 내 발 아래에 엎드려지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르지지나 구원할 자가 없었고 여우와께서 부르지어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여우와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여우와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여우와께서 그 왕들에게 큰 구원을 주시며 기름 부음 받은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여우와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닭없이 속이는 자들은 수치를 당하리이다 여우와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여우와여 주의 궁유라심과 인자심이 영혼부터 있사오니 주여 이것들을 기억하여 주옵소서 여우와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여우와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시르다 온효한자를 정의로 지도하시미여 온효한자에게 그의 도를 가르치시르다 여우와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시르다 여우와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여우와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시르다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여우와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시르다 내 눈이 항상 여우와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 주께 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여우와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여우와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여우와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생의 여우와의 집에 살면서 여우와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여우와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여우와를 찬송하리로다 여우와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여우와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여우와는 나를 영접하시리이다 여우와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여우와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여우와를 기다릴지어다 강하고 담대하며 여우와를 기다릴지어다 여우와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여우와여 악인이 언제까지니 악인이 언제까지 개가를 보리리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여우와여 그들이 주의 백성을 짓밟으며 주의 소유를 권고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여우와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지려올까 귀를 지으시니가 듣지 아니하시리라 눈을 만드시니가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여우와께서는 사람의 생각이 허무함을 아시느니라 여우와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여우와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리로다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여우와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여우와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려 하나 여우와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끓이시니니 여우와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여우와께서 우리 편에 계시지 아니하셨다면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여우와께서 우리 편에 계시지 아니하셨다면 그때 그들의 도움이 우리에게 명렬하여 우리를 상체로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여우와를 찬송할지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어났도다 우리의 도움은 천지를 지으신 여우와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 박가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여우와께서는 의로사 악인들의 줄을 끊으셔도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리 이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여우와의 복이 너희에게 있을지어다 하거나 우리가 여우와의 이름으로 너희에게 축복한다 하지 아니하리라 여우와요 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여우와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수홀에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바다 끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나이 못해서 나를 만드셨나이다 내가 주께 감사함은 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되어 나이다 하나님이요 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이요 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이요 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서 로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시려다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시려다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호하여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호하여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호하여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호하가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호하께서는 사람의 생각이 허무함을 아시느니라 여호하여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호하께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호하께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호하여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에 근심이 마를 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한자를 정죄하며 피를 흘리려 하나 여호하는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호하여 우리 하나님이 그들을 끊으시리로다 여호하여 나의 대적이 어찌 그리 많은지요 이러나 나를 치는 자가 많은 이이다 많은 사람이 나를 대적하여 말하기를 그는 하나님께 구원을 받지 못한다 하나이다 여호하여 주는 나의 방패시여 나의 영광시여 나의 머리를 드시는 자인이시다 내가 나의 목소리로 여호하께 부르지지니 그의 성산에서 응답하시는 도다 내가 누워 자고 깨었으니 여호하께서 나를 붙드시미로다 천만이니 나를 애워싸 진친다 하여도 나는 두려워하지 아니하리이다 여호하여 일어나소서 나의 하나님이여 나를 구원하소서 주께서 나의 모든 원수의 뺨을 치시며 악인의 이를 꺾으셨나이다 구원은 여호하께 있사오니 주의 복을 주의 백성에게 내리소서 여호하 내 하나님이여 내가 주께 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여호하 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게서 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여호하여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위에 높은 자리에 돌아오소서 여호하께서 만민에게 심판을 행하시오니 여호하여 나의 의에 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인들이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파하 만듭이여 제가 항상 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호하께 그의 의의를 따라 감사하며 지존하신 여호하의 이름을 찬양하리로다 여호하여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는도다 여호하께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 하미로다 여호하의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암하 내가 이제 일어나 그가 원하는 안전한 지대에 두리리라 하시도다 여호하의 말씀은 순결함이여 흙도가니에 일곱 번 달려난 은갓도다 여호하여 그들을 지키사 이 세대로부터 영혼까지 보존하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곧곧에서 날뛰는도다 여호하여 어느 때까지 나이까 나를 영혼이 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 나의 영혼이 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑해를 어느 때까지 하리이까 여호하 내 하나님이여 나를 생각하시고 응답하시고 나의 눈을 밝히소서 두렵건대 내가 사망의 잠을 잘까 하오며 두렵건대 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때에 나의 대적들이 기뻐할까 하나이다 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다 내가 여호하를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다 하나님이여 나를 지켜주옵소서 내가 주께 피하나이다 내가 여호하께 아래는 주는 나의 주님이시오 주 밖에는 나의 복이 없다 하였나이다 땅에 있는 성도들은 종교한 자들이니 나의 모든 즐거움이 그들에게 있도다 다른 신들에게 예물을 드리는 자는 괴로움이 더할 것이라 나는 그들이 드리는 피의 천재를 드리지 아니하며 내 입술로 그 이름도 부르지 아니하리로다 여호하는 나의 산업과 나의 잔의 소득이시니 나의 분깃을 지키시나이다 내게 줄로 재어준 근육은 아름다운 곳에 있으며 나의 귀엽이 실로 아름답도다 나를 훅리하신 여호하를 송축할지라 밤마다 내 양심이 나를 교훈하도다 내가 여호를 항상 내 앞에 모시며 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 내 육체도 안전히 살리니 이는 주께서 내 영혼을 수월해 버리지 아니하시며 주의 거룩한 자를 멸망시키지 않으실 것입니다 주께서 생명의 길을 내게 보이시리니 주의 입에는 항상 기쁨이 있고 주의 오른쪽에는 영원한 즐거움이 있나이다 나의 힘이신 여호와여 내가 주를 사랑하나이다 여호와 외에는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 내가 그의 피할 나의 바위이시오 나의 방패이시오 나의 구원의 뿌리시오 나의 산성이시로다 내가 찬송받으실 여호와께 아래리니 내 원수들에게서 구원을 얻으리로다 사망의 줄이 나를 얻고 불의의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 열무가 내게 이르렀도다 내가 환란 중에서 여호와께 아래며 나의 하나님께 부르지셨더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르주님이 그의 귀에 들렸도다 이에 땅이 진동하고 산들의 터도 요동하였으니 그의 진노로 말리며 왔습니다 그의 코에서 연기가 오르고 입에서 불이 나와 사름이여 그 불이 숱이 피었도다 그가 또 하늘을 들이우고 강림하시리니 그의 발 아래는 어두 캄캄하도다 구름을 타고 나타나시며 바람날개를 타고 높이 솟아오르셔도다 그가 흑암을 그의 숨는 곳으로 삼으사 장막같이 자기를 두르게 하시며 곧 물의 흑암과 공중의 빽빽한 구름으로 그리하시도다 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다 여호와께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시는도다 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨트리셨도다 이럴 때에 여호와의 꾸지람과 콧김으로 말미암아 물밑이 드러나고 세상의 터가 나타났도다 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셔도다 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이로다 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 여호와께서 내 의의를 따라 상 주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 또한 나는 그의 앞에 완전히 나의 죄악에서 스스로 자신을 지켰으니 그러므로 여호와께서 내 의의를 따라 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거스리심을 보이시리니 주께서 공고한 백성은 구원하시고 교만한 눈은 낮출시이다 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 내가 주를 의뢰하고 적군을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 나이다 하나님의 돈은 완전하고 여호와의 말씀은 순수하니 그는 자기에게 피하는 모든 자들의 방패시로다 여호와 외에 누가 하나님이며 우리 하나님 위해 누가 반석이냐 이 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발 같게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 돛화를 당기도다 또 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손에 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다 내가 내 원수를 뒤쫓아가니니 그들이 망하기 전에는 돌아서지 아니하리다 내가 그들을 쳐서 능이 일어나지 못하게 하니니 그들이 내 발 아래에 엎드려 지리이다 주께서 나를 전쟁하게 하려고 능력으로 내게 띠띠우사 이러라 나를 치는 자들에게서 내게 굴복하게 하셨나이다 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 그들이 부르짖으나 구원할 자가 없었고 여호와께서 부르짖어도 그들에게 대답하지 아니하셨나이니 내가 그들을 바람 앞에 띠끌같이 부셔뜨리고 거리에 진흙같이 쏟아 버렸나이다 주께서 나를 백성의 다툼에서 얹으시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리이다 그들이 내 소모를 들은 즉시로 내게 청종하미요 이방인들이 내게 복종하리로다 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리다 여호와는 살아계시니 나의 반석을 찬송하시며 내 구원의 하나님을 높일지로다 이 하나님이 나를 위하여 보복해 주시고 민족들이 내게 복종하게 해 주시도다 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들에 의해 나를 높여 드시고 나를 포악한 자에게서 건지시나이다 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다 여호와께서 그 왕들에게 그 왕들에게 큰 구원을 주시며 기름부 받은 자에게 인자를 베푸시며 영원토록 다윗과 그 호소온에게로다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸우니 나를 부끄럽게 하치 않고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 궁유라심과 임자심이 영원부터 있사오니 주여 이것들을 기억하여 주옵소서 여호와 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시로다 온효한자를 정의로 지도하시며 온효한자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리이시로다 여호와여 나의 죄악이 크오니 주의 이름으로 말리미암아 사하여 주옵소서 여호와를 경애하는 자 누구냐 그가 택할 길을 그에게 가르치시로다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리이다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보믄 내 발이 그물에게서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 공고와 환란을 보시고 내 모든 죄를 사하여 주옵소서 내 원수를 벗어서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 주께 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리오 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들, 나의 원수들 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지 일 그것을 구하리니 곧 내가 내 평생의 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁유리 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마시고 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산 자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게서 마땅한 벌을 주옵소서 여호와여 악인이 언제까지니 악인이 언제까지 개가를 보내리까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 곤고하게 하며 과부와 나그렌을 죽이며 고아를 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아채지 못하리나 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 치려올까 귀를 지으신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리라 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호와께서는 사람의 생각이 허무함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 날을 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리라 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리라 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 행악자들을 질까 여호와께서 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에서 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 핑자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울릴까 그들이 모여 의인의 영혼을 치려하며 무제한자를 정죄하며 피를 흘리려 하나 여호와는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들의 악으로 말미암아 그들을 끓이시니니 여호와 우리 하나님이 그들을 끊으시려다 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨다라면 우리가 어떻게 하였으랴 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨다라면 그때 그들의 노여움이 우리에게 명렬하여 우리를 상체로 삼켰을 것이며 그때 물이 우리를 휩쓸며 시내가 우리 영혼을 삼켰을 것이며 그때에는 넘치는 물이 우리의 영혼을 삼켰을 것이라 할 것이로다 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할 지로다 우리의 영혼이 사냥꾼의 올무에서 벗어난 새같이 되었나니 올무가 끊어짐으로 우리가 벗어나도다 우리의 도움은 천지를 지으신 여호와의 이름에 있도다 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다 박가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다 여호와께서는 의로사 악인들의 줄을 끊으셔도다 무릇 시온을 미워하는 자들은 수치를 당하여 물러갈지어다 그들은 지붕의 풀과 같을지어다 그것은 진리 이기 전에 미련한 것이니라 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하리니 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하리라 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다 주께서 내가 안고 일어섬을 하시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다 주께서 나의 앞뒤를 둘러싸고 내게 안수하셨나이다 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리까 내가 하늘에 올라갈지라도 거기에 계시며 수월에 내 자리를 펼지라도 거기 계시니이다 내가 새벽 날개를 치며 바닷끝에 가서 거주할지라도 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다 내가 혹시 말하기를 흑암이 반드시 나를 높고 나를 두른 빛은 밤이 되리라 할지라도 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추나이니 주에게는 흑암과 빛이 같음이다 주께서 내 내장을 지으시며 나의 못에서 나를 만드셨나이다 내가 주께 감사오믄 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다 내 형질이 이루어지기 전에 주의 눈이 보여셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록되어 나이다 하나님이요 주의 생각이 내게 어찌 그리 보배로운지요 그 수가 어찌 그리 많은지요 내가 세려고 할지라도 그 수가 모래보다 많소이다 내가 깰 때에도 여전히 주와 함께 있나이다 하나님이요 주께서 반드시 악의를 죽이시리이다 피 흘리기를 즐기는 자들이 나를 떠날 주여다 그들이 주를 대적하여 악하게 말하며 주의 원수들이 주의 이름으로 헛되이 맹세하나이다 여호하여 내가 주를 미워하는 자들을 미워하지 아니하오며 주를 치러 일어나는 자들을 미워하지 아니하나이까 내가 그들을 심히 미워하니 그들은 나의 원수들이이다 하나님이요 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서 내가 산을 향하여 눈을 들리이라 나의 도움이 어디서 올까 나의 도움은 천지를 지으신 여호하께서 로이다 여호하께서 너를 실족하지 아니하시게 하시며 너를 지키시는 이가 좋을지도 아니하시리요다 이스라엘을 지키신 이는 좋을지도 아니하시고 주무시지도 아니하시리요다 여호하는 너를 지키시는 이시라 여호하께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치 아니하리로다 여호하께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다 여호하께서 너의 출입을 지금부터 영혼까지 지키시리로다 여호하여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주옵소서 세계를 심판하시는 주여 일어나서 교만한 자들에게 마땅한 벌을 주옵소서 여호하여 악인이 언제까지 악인이 언제까지 개가를 부르리까 그들이 마구 짓거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호하여 그들이 주의 백성을 짓밟으며 주의 소유를 권고하게 하며 과부와 나그렌을 죽이며 고아들을 살해하며 말하기를 여호하가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무지한 자들아 너희가 언제까지 지혜로울까 귀를 치우신 이가 듣지 아니하시리라 눈을 만드신 이가 보지 아니하시리야 묻 백성을 징벌하시는 이 곧 지식으로 사람을 교훈하시는 이가 징벌하지 아니하시리야 여호하께서는 사람의 생각이 허무함을 아시느니라 여호하여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 환란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호하께서는 자기의 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리요다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악한 자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호하께서 내게 도움이 되지 아니하였더라면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호하여 나의 발이 미끄러진다 말할 때에 주의 인자심이 나를 붙으셨사오며 내 속에 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 재난을 꾸미는 악한 재판장이 어찌 주와 어울리일까 그들이 보여 의인의 영혼을 치려하며 무지한 자를 정죄하며 피를 흘리려 하나 여호하는 나의 요새시여 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게 되돌리시며 그들을 악으로 말미암아 그들을 끊으시리니 여호와 우리 하나님이 그들을 끊으시리로다